สวัสดีเจ้า ยินดีต้อนฮับเข้าสู่จ้องสะใภ้สกอตแลนด์นะเจ้า วันนี้แม่จะมาแบ่งปั๋นวิธีทำขนมปังชีสทอดนะเจ้า แบบง่ายๆ แล้วส่วนผสมนะเจ้า ก็จะมีแฮมหั่นสไลซ์เป๋นชิ้นเล็กๆ ชีสแม่จะใจ๊สองแบบนะเจ้า แล้วก็มีบัตเตอร์นะเจ้า ไว้สำหรับทาขนมปัง แล้วส่วนผสมต่อไปนะเจ้า ก็จะมีซอสมะเขือเทศ แล้วก็ซอสพริก เฮาก็เลือกใส่ต๋ามตี้เฮาชอบ ถ้าเฮาชอบเผ็ดก็ใส่ซอสพริก ถ้าชอบบ่เผ็ดก็ใส่ซอสมะเขือเทศแตนนะเจ้า แล้วหลังจากนั้นส่วนผสมสุดท้ายก็จะเป๋นขนมปังแผ่นนะเจ้า ขั้นต๋อนแรกเลยนะเจ้า เฮาก็จะตัดขอบขนมปังออก ตังหมดเลยนะเจ้า เปื้อง่ายต่อก๋านโรลหื้อแผ่นขนมปังนิ่มนะเจ้า สเต็ปตี้สองนะเจ้า ใจ๊ไม้โรลขนมปังนะเจ้า จ๋นกว่าขนมปังนิ่มนะเจ้า ตังสองด้าน ขั้นต๋อนตี้สามนะเจ้า ใจ๊บัตเตอร์นะเจ้า ทาตรงแผ่นขนมปังตี้เฮาโรลไว้เรียบร้อยแล้วนะเจ้า หลังจากนั้นนะเจ้า เฮาก็ใส่ซอสลงไปนิดหน่อย แล้วก็ใจ๊มีดเกลี่ยๆ หื้อซอสทั่วตรงแผ่นขนมปัง แล้วหลังจากนั้น เฮาก็ใส่ชีสแบบนิ่มไปนึ่งแผ่นนะเจ้า พอเฮาใส่ชีสแล้ว เฮาก็ต๋ามด้วยแฮมสไลซ์ตี้เฮาตัดไว้นะเจ้า ใส่พอประมาณนะเจ้า เสร็จแล้วก็ต๋ามด้วยชีสแบบสไลซ์เป๋นชิ้นเล็กๆ ตี้เฮาสไลซ์ไว้นะเจ้า หรือซื้อแบบสำเร็จรูปมาเลยก็ได้ พอใส่ชีสสไลซ์เรียบร้อยแล้ว เฮาก็จะต๋ามด้วยชีสแบบนิ่มอีกนึ่งแผ่นนะเจ้า เอาประกบไว้ด้านบน พอเฮาใส่ชีสเรียบร้อยแล้ว เฮาก็เอาขนมปังอีกแผ่นตี้ทาครีมบัตเตอร์ไว้นะเจ้า มาประกบด้านบนสุดนะเจ้า แล้วหลังจากนั้นก็ใจ๊มือกดเบาๆ รอบๆ ขนมปัง พยายามบ่ดีกดแฮงเกินนะเจ้า เพราะว่าเฮาต้องก๋านจะหื้อส่วนผสมตี้เฮาใส่ลงไปตรงก๋างเนี่ย พองขึ้น แล้วก็ต๋อนตี้เฮาทอดจะได้ออกมาสวยนะเจ้า พอเฮากดรอบๆ ขนมปังแล้ว ก็ใจ๊กรรไกรตัดต๋ามขอบนะเจ้า เปื้อหื้อได้รูปตี้สวยงาม ตัดตังสี่ด้านเลยนะเจ้า ขั้นต๋อนต่อไปนะเจ้า เอาบัตเตอร์ประมาณ 1 ช้อนใส่ไปในไมโครเวฟ อุ่นเปื้อละลายบัตเตอร์สักประมาณ 3 วินาทีนะเจ้า ขั้นต๋อนต่อไปนะเจ้า เฮาก็เอาบัตเตอร์ตี้ละลายแล้วนะเจ้า มาทาตรงรอบๆ ขนมปัง ตี้เฮาใส่ส่วนผสมแล้วตี้ตัดไว้เรียบร้อย เปื้อรอก๋านทอด ก๋านตี้ทาบัตเตอร์นะเจ้า หื้อทาตึงสองด้าน เปื้อความหอมและกรอบต๋อนตี้เฮาทอดนะเจ้า ขั้นต๋อนสุดท้ายนะเจ้า ก็เตรียมน้ำมันหื้อฮ้อนพอประมาณ แล้วก็เอาขนมปังลงทอด ทอดจ๋นกว่าจะมีสีเหลืองออกทองๆ นะเจ้า ขอบคุณตี้ฮับชมนะเจ้า ฝากกดติดต๋าม กดซับสไครบ์ เป๋นก๋ำลังใจ๋หื้อจ้องยูทูบแชนแนลของแม่ตวยนะเจ้า ขอบคุณเจ้า